พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการ ทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความฮู้ทุกรูปทุกต๋นทุกองค์ มา ณ โอกาสนี้ และขอเจริญพรมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญ ทุกท่านตี้ติดต๋ามฮับฟังธรรมะยามแลง ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดทุ่งปะเก็ด ลิงก์สัญญาณไปตี้สถานีหลักก็คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ และส่งไปยังเถิงยังโยมป้อโยมแม่ ด้วยความเอื้อเฟื้อเมตต๋า ของท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้เปี่ยมล้นไปด้วยความเมตตาธรรม และแหมสถานีวิทยุนึ่งนั้น ก็คือสถานีวิทยุคลื่นสีขาวชาวประชา ได้รับความเมตตาธรรมจากท่านอาจารย์พระครูอภิวัฒน์วัฒนาวิกรม ซึ่งเป๋นประธานในเครือข่ายตี้ได้เกาะลิงก์สัญญาณไปยังในภาคเหนือ จังหวัดในภาคเหนือ ต่างอำเภอ ต่างจังหวัด และขออนุโมทนากับตางสถานีวิทยุตี้ได้เกาะลิงก์ส่งสัญญาณไปตวย อาตมาภาพพระครูไพศาลโสตากร เจ้าอาวาสวัดทุ่งปะเก็ด ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ออกในนามของคณะสงฆ์จังหวัดเจียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย ในการเผยแผ่คติธรรมเป๋นกู้เป๋นกิม โยมป้อโยมแม่ในช่วงบ่ายแลง เวลาใก้ค่ำ ทุกวันพฤหัสและวันศุกร์ ทางสถานีวิทยุแห่งนี้ แต่คืนนี้ก็ขออภัยกับโยมป้อโยมแม่ไว้ตวย เพราะว่าตะวาไปร่วมในงานทำบุญวัฒนมงคล อายุวัฒนมงคล และงานฉลองพระเดชพระคุณท่านเจ้าคุณสุวรรณเมธี ในฐานะเป๋นครูบาอาจ๋ารย์ของลูกตุ๊นั้น สมัยเมื่อเป๋นเณร ตี้วัดพระธาตุศรีจอมทอง ก็เลยมาแล้ว ก็ฮู้สึกว่ามีความเหนื่อยล้า ก็เลย เมื่อคืนก็เลยลาไปก่อน วันนี้เฮาก็มาอยู่กับกั๋นโยมป้อโยมแม่ในช่วงบ่ายแลง วันนี้จะอู้คติธรรมพ่อง อู้เรื่องเล่า เรื่องเจื้ออะหยังพ่อง หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น โยมป้อโยมแม่ วันนี้มีเรื่องเจื้อหื้อโยมป้อโยมแม่นั้นฮับฟัง กำว่าเจื้อก็คือเรื่องตลกปกฮา เป๋นสิ่งตี้มีแต๊พ่อง บ่มีพ่อง อู้จ๋ากั๋นไป บังเอิญมีตุ๊เจ้า ก็คือตุ๊ลุง เปิ้นเป๋นผู้มีอายุ ได้ไปตรวจตี้โรงพยาบาล และทีนี้เนี่ย คุณหมอก็ได้ถามว่า หลวงพ่อมีอาการเป็นอะไรบ้าง หลวงพ่อนั้นก็ได้ตอบว่า ก็มีอาการเจ็บแอวเจ็บอะหยัง หมอก็เลยว่า โอ้ คงจะเกี่ยวกับเลือดกับอะหยัง ศรัทธาญาติโยมตังหลาย คุณหมอก็แนะนำว่า หลวงพ่ออยู่วัดนะ ให้ต้มไข่ ให้ต้มไข่ เอาไว้กิ๋น ให้ต้มกิ๋นไข่ขาวนะ มันมีประโยชน์ หลวงพ่อนั้นจะได้ยินกำว่าไข่ แล้วหมอก็ไปถามเพิ่มว่า หลวงพ่อเทศน์ได้ไหมทุกวันนี้ หลวงพ่อก็เข้าหู หูบ่ค่อยดี ฟังได้ยินพ่อง บ่ได้ยินพ่อง หลวงพ่อก็เลยตอบว่า คุณหมอ คุณหมอจะหื้ออาตมาไปกิ๋นไข่ ไข่ ไข่ ได้ยินกำว่าเทศน์ หลวงพ่อก็เลยว่า ไข่นกกระจอกเทศน์กา ไข่นกกระจอกเทศน์กา คุณหมอก็ไม่ใช่ ไข่ไก่ ไข่ไก่ อ๋อ นึกว่าไข่นกกระจอกเทศน์ เพราะว่ามันหายาก อันนี้ก็คือเรื่องนี้ตี้มีสาระก็คือกำว่าไข่ขาว โยมป้อโยมแม่ เปิ้นว่าไข่ขาวนั้น ถ้าใผกิ๋นได้วันกี่ฟองก็ได้ ยกเว้นไข่แดง จะไปกิ๋นวันเกินนึ่งแก่น ไข่ขาวนั้นกิ๋นได้ตลอด เปิ้นว่ามันจะส่งเสริมหื้อสุขภาพเฮานั้นมีร่างก๋ายตี้แข็งแรง และเป๋นตั๋วช่วยป้องกั๋นบ่หื้อเฮานั้น เกี่ยวกับอาก๋านไตวาย ไปซ่อมเซลล์ตี้มันมีความสึกหรอ และจะมีความสิ่งจ๋ำดีนั้นเกิดขึ้น อันนี้เป๋นตี้มีสาระเด้อ แต่เรื่องตี้ตุ๊เจ้าอู้ไปนั้นก็ตุ๊เจ้าก็ได้แต่งขึ้นมาพ่องเนาะ เอาละโยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็จะได้อู้แหมกำว่า กำว่าพอและไม่พอ กำว่าพอเป๋นสิ่งตี้ก่อหื้อเกิดแห่งกำว่าความสุข ก่อหื้อเกิดแห่งความสบายใจ๋ สบายก๋าย แต่กำว่าไม่พอ ก่อหื้อเกิดแห่งความวุ่นวาย ก่อหื้อเกิดแห่งความสับสน ก่อหื้อเกิดแห่งความทุกข์ ทั้งก๋ายและจิตใจ๋ของผู้คนเฮา โยมป้อโยมแม่ เป๋นสิ่งตี้เฮานั้นก็หันได้ว่า บางสิ่งบางอย่าง บางครั้งบางคราว กำว่าบ่พอในตี้นี้น่ะ มันมาจากไหน มันก็มาจากสิ่งตี้มันเร้า ตี้อยู่ข้างนอกต๋นตั๋วของเฮา และมันเป๋นตั๋วยั่วยุ ทำหื้อเฮานั้นกิเลสแห่งกำว่าความอยากได้ อยากมีอยากเป๋น มาเป๋นของตั๋วเอง อันนี้ก็คือความไม่รู้จักกำว่าพอ ความว่าไม่พอ เป๋นสิ่งตี้ก่อหื้อเกิดแห่งกำว่าทำลายมิตร ก่อหื้อเกิดทำลายครอบครัว ก่อหื้อเกิดแห่งความวุ่นวาย ต่อตั๋วเองและสังคมนั้นเกิดขึ้นได้ ความว่าไม่รู้จักพอ ธรรมชาติของมนุษย์ของผู้คนเฮา มันก็เป๋นสิ่งตี้เฮาจะหันได้ว่าจิตใจ๋คนเฮานั้นส่วนใหญ่ มันจะไปหันเหแห่งกำว่าไม่พอ เพราะว่ามันไปต๋ามอำนาจแห่งตัณหา พระองค์นั้นได้บอกไว้ว่า ทะเลบ่อิ่มน้ำฉันใด จิตใจ๋ของผู้คนเฮาก็บ่สามารถตี้จะอิ่มตัณหาได้ฉันนั้นเช่นเดียวกั๋น อันนี้เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะลองพิจารณาและหันกั๋นได้ กำว่าพอ มันก่อหื้อเกิดแห่งความสบายใจ๋ ก่อหื้อเกิดแห่งความสุข ก่อหื้อเกิดแห่งความสะดวกสบายนั้นเกิดขึ้น ในสิ่งตี้เฮานั้นมันมีอยู่ เฮามีอยู่ก็หมายเถิงกำว่า เฮายังปอพยุง และเฮาบ่สร้างภาระหนี้สินนั้นเกิดขึ้น อย่างนี้เปิ้นฮ้องว่า ความพอ อะหยังก็ต๋าม โยมป้อโยมแม่ เฮาก็ลองพิจารณาว่า อย่างกับก๋านตี้เฮาฮับประทานอาหารก็ต๋าม ถ้าเฮากิ๋นต๋ามใจ๋ปาก ต๋ามใจ๋ความอยากของเฮา เฮาก็จะกิ๋นจ๋นกั๊ด ศรัทธาญาติโยมตังหลาย และก็จะทำหื้อเฮานั้นเกิดแห่งความทุกขเวทนา นั้นก็คือความอึดอัด ส่งผลกระทบทำหื้อเฮานั้นมีความขี้เกียจขี้คร้าน อยู่หลายหลากหลายเรื่องราวต่างๆ นี่ก็เป๋นสิ่งตี้เฮาจะเก็บพิจารณากั๋นในสิ่งเหล่านี้ แต่ถ้าว่าเฮานั้นฮู้จักพอ ถ้าเฮาก๋านกิ๋นอาหาร เฮากิ๋นเปื้อหื้อจีวิตของเฮานั้นอยู่ และเฮาจะบ่ก่อหื้อเกิดโรคภัยไข้เจ็บถึงตั๋วของเฮานั้นเกิดขึ้น ก็คือเฮากิ๋นพอประมาณ และหื้อเฮานั้นมีสติ เฮาก็จะหันได้ว่ามันก็จะบ่มีความอึดอัด อันนี้ตุ๊เจ้าก็ได้สังเกตและประพฤติปฏิบัติดู บางครั้งบางคราวของกิ๋นตี้ลำก็ฉันเยอะ ก็เลยเกิดความอึดอัด เอาไปเอามาก็โรคภัยไข้เจ็บมาเบียดเบียน ก็เลยดูว่าเฮาก็จะต้องลดในก๋านกิ๋น ในก๋านฉัน เฮาก็จะต้องฉันข้าวน้อยกับเยอะๆ มันก็จะอยู่ท้อง และเฮาก็จะหันได้ว่า อ้อ ระบบในร่างกายของผู้คนเฮานั้น ระบบขับถ่ายตลอดจ๋นเถิงระบบความเป๋นอยู่มันก็จะดีขึ้น อันนี้คือคำว่าพอ ถ้าเฮาคำว่าพอในชีวิตและครอบครัว โยมป้อโยมแม่เฮาก็ลองผ่อดูว่า ถ้าว่าชีวิตครอบครัวจะเป๋นสามีภรรยาอย่างใดก็ต๋าม ถ้าว่าป้อบ้านบ่ฮู้จักคำว่าพอในเรื่องกาม ในเรื่องความกำหนัด หรือแม่บ้านบ่พอในเรื่องกามก็ต๋าม เฮาก็ลองผ่อดูสังเกต บุคคลผู้ตี้บ่ฮู้จักพอในเรื่องกาม มันก็สามารถทำหื้อเฮานั้นมีบ้านเล็กบ้านน้อย และก็เกิดแห่งก๋านทะเลาะวิวาท เกิดแห่งความบ้านแตกสาแหรกขาด และก่อหื้อเกิดแห่งคำว่า มี เปิ้นฮ้องว่า เป๋นบุคคลตี้ชอบนับนึ่งอยู่ตลอด แต่ถ้าว่าบุคคลฮู้จักคำว่าพอในสามีภรรยาเพียงผู้เดียว ก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า บุคคลเหล่านั้นฮู้จักคำว่าพอ เมื่อเริ่มแรกนั้น เฮาเป๋นสามีภรรยา ต่อมาเฮาก็เป๋นปี้เป๋นน้อง ใค่ห่วงหาอาทรซึ่งกั๋นและกั๋น มีลูกมีเต้า มันก็บ่เกิดแห่งความแตกแยกใดๆ ทั้งสิ้น และกลับก่อหื้อเกิดแห่งคำว่าความไว้เนื้อวางใจ๋ ของภรรยาก็ต๋าม สามีก็ต๋าม นี่ก็คือคำว่าพอ วันนี้เป๋นสิ่งตี้ตุ๊เจ้าก็จะมีเรื่องเล่าหื้อกับโยมป้อโยมแม่ได้ฮับฟังกั๋น มีสามีภรรยาอยู่คู่นึ่ง ก็คือ สามีภรรยาคู่นี้ได้อยู่กิ๋นแก๋งแต่งงานกั๋น บังเอิญภรรยานั้นเป๋นบุคคลตี้บ่ฮู้จักคำว่าพอ ภรรยานั้นจื้อคำว่าหวาน ถ้ากระทบจื้อใผก็ขออภัย แล้วป้อจายนั้นจื้อว่าคำ สึกจากเป๋นหลาน สึกจากเป๋นตุ๊เจ้ามา ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้จะหันว่าหนานคำกับหวานนี้ หนานคำเป๋นคนตี้มีความขยันขวนขวายกั๋นอยู่มาก แต่ว่าหวานเป๋นบุคคลตี้มีความกึ๊ด เปิ้นฮ้องว่าหัวสูง ตี๋นฟ้ายังว่าต่ำ มีความกึ๊ดตี้อยากได้หั้นอยากได้นี่ ตกมาอยู่วันนึ่ง ศรัทธาญาติโยมตังหลาย มีควายตี้เอาไว้ใส่ไถนา บังเอิญยุคนั้นมันก็เริ่มจะมีรถไถควายเหล็กเกิดขึ้นมา และทีนี้หวานก็หันว่าควายเหล็กนั้นเป๋นสิ่งตี้มีแห่งกำว่าเครื่องทุ่นแรงในก๋านทำไร่ไถนานั้นเกิดขึ้น หวานก็ได้ชวนกับปี้หนานคำว่าเอาควายนี้ไปขาย และเอาสตางค์ตี้ขายควายนี้ไปดาวน์รถไถเกิดขึ้นมา บังเอิญก็ไปปะคนข้างบ้านอยู่คนนึ่ง จื้อว่าป้าป้อ ป้าป้อก็ถามว่า อีหวาน มึงจะจูงควายไปตางใดเนี่ย โอ้ หนานคำก็ได้อู้ว่า โอ้ ควายสองคู่เนี่ย ควายคู่นี้เนี่ย เฮาก็ฮักขนาด เฮาก็บ่ฮู้อย่างใด เมียเฮานี่นะ มันว่าจะเอารถไถ จะเอารถควายเหล็ก ศรัทธาญาติโยมตังหลาย ควายเหล่านั้นมันก็ฮู้ มันก็กระดื้อดึงบ่เข้าไป มันฮู้ว่าจะถูกเชือดเนาะ ก็แป๋งน้ำต๋าย้อย โอ้ ได้ยินกำอู้ของคน หวานหั้นก็ได้อู้ว่า ก็จะขายควายนี่ แล้วก็จะไปซื้อรถไถควายเหล็กมาหื้อไอ้หนานไถ ทำไร่ไถนา โอ้ ศรัทธาญาติโยมตังหลาย แล้วก็บอกว่า โอ้ มึงเดือดร้อนอะหยัง มึงเถิงขายควายล่ะ แล้วจะเอาควายตี้ไหนใส่นะ บ่เอาแล้ว ยุคใหม่สมัยใหม่ ต้องเอาควายเหล็กมาไถนาความทุ่นแรง โอ้ แล้วมึงขายควายซื้อรถควายเหล็กนี่ มันคุ้มกั๋นกา คุ้มกั๋นอยู่นะ บ่คุ้ม มันก็ได้เงินเป๋นเงินดาวน์ ศรัทธาญาติโยมตังหลาย แล้วป้าป้อนั้นก็ขึ้นเฮือนไป ก็สองคนผัวเมียนี้เอาควายไปขาย แล้วก็ได้สตางค์มา ก็ไปดาวน์รถควายเหล็กนั้น ศรัทธาญาติโยมตังหลาย นี้ก็คือประก๋านแรกของน้ำหวาน น้ำหวานได้รถควายเหล็กอะหยังมาสรรพเสร็จเรียบร้อย วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย มีคนเปิ้นว่าสมัยนั้นไฟฟ้ากำลังเริ่มเข้า แล้วก็บ้านของปี้หนานคำนี่ก็ไฟฟ้าอะหยังก็มีอยู่แล้ว แล้วบังเอิญมีบริษัทเอาทีวีนั้นมาส่งหื้อกับป้อหลวง เอาบ้านป้อหลวงส่งมีตังใดนี่ โอ้ เนี่ยมีตี้หัวบ้านนี่นะ น้ำหวานหันประก๋านเช่นนั้น แล้วก็ถามว่าอะหยังน่ะ โอ้ ก็จะเอาทีวีกับป้อหลวงเปิ้นเอาทีวี อ๋อ หั้นกาเจ้า น้ำหวานตกแม่คืน น้ำหวานนอนสะแกงข้างบิดหลังหื้อปี้หนาน แล้วก็นอนไห้ ศรัทธาญาติโยมตังหลาย ปี้หนาน หวาน หวาน เป๋นอะหยังเถิงไห้อะ โอ้ย ในอกในใจ๋เนี่ย เปิ้นบ่ฮู้เฮาจะไปเปิ้งใผ นี่หยังมีอะหยังก็ลุกมาก้า มาอู้มาจ๋ากั๋น บ่าเดี่ยวนี้นะ เฮาก็เปิ้งใผบ่ได้ มีก้าปี้หนานเนี่ยตี้ดูแลเป๋นตี้เปิ้งของเฮา บ่าเดี่ยวนี้เฮาก็ได้ทีวี ฮะ ก็ได้ทีวี ปี้หนาน ฮะ ปี้หนานก็หันว่า โอ้ จะเอาสตางค์ตี้ไหนมาล่ะ โอ้ ถ้าเกี่ยวข้าวฮวดนี้ ขอแบ่งสตางค์ไปดาวน์ทีวีมาหื้อสักเครื่องเน่อ เอามาไว้ผ่อ อย่างอั้นเนาะ ได้ก่ะ น้ำหวานเป๋นคนงามโดเนาะ ศรัทธาญาติโยมตังหลาย เมื่อมีทีวี ผ่อทีวี ก็มีผู้คนต่างบ้านต่างจอง บังเอิญมีแม่คำ ใส่สายคอ ศรัทธาญาติโยมตังหลาย ใส่สร้อยคอหนักเป๋น 2 บาท ตี้ลูกสาวนั้นเสนอ พระคำนี้ก็อยากจะอวดน้ำหวานว่า นี่คือสร้อยคอ โอ้ แต่งว่า โอ้ คันคอเฮ้ย มาผ่อทีวี แต่จริงๆ บ่ได้มาผ่อ มาโชว์สร้อยทอง และคันคอ โอ้ น้ำหวานกะ อันนั้นอะหยังน่ะ สร้อยทองกะ ตี้ฟ้าเขาซื้อหื้อ เขาไปเยียะก๋านอยู่กรุงเทพฯ กรุงนาน่ะ ต๋าไปหาต๋าน้ำหวานหันแล้วลุกซน ศรัทธาญาติโยมตังหลาย ตกมาแหมแลงนึ่ง น้ำหวานกะบ่เยียะกิ๋น เป๋นนั่งไห้ เอาความขี้ไห้น่ะเป๋นนาย แล้วก็ไอ้หนานก็ปิ๊กจากทำไร่ไถนาปิ๊กมา โอ้ สู เขานั่งไห้ นั่งไห้อะหยังกั๋นนี่ อ้อ ข้าหันเปิ้นมีทอง ข้าก็ได้ใค่สร้อยทอง สูเขาตี้ปลูกป่าแตง ตี้ยังนายังสวนเนี่ย ขายได้ขอซื้อทองหื้อสักเส้นเน่อ โอ้ ศรัทธาญาติโยมตังหลาย เอาแหมแล้วปี้หนาน เพราะว่า ได้กะ จะซื้อก็ จะเส้นใหญ่เส้นน้อยก็ว่ากั๋นแหมกำเนาะ โอ้ วันเวลาผ่านไป ปี้หนานก็ว่า โอ้ สตางค์มันบ่กุ้มซื้อเป๋นบาท เฮ้ย มันขาดหน้อยเดียว สูก็เอา ก็สูก็ไปเซาะสตางค์มาซื้อหื้อข้า 1 บาทกะ ข้าใส่แล้วไปตี้ไหน มันก็เป๋นหน้าเป๋นต๋ากับสูเขาดู เนี่ย ปี้หนานคำก็จ๋ำเป๋นต้องยอม ศรัทธาญาติโยมตังหลาย เอาละ ไปกู้หนี้ยืมสินเปิ้นมา วันเวลาผ่านไป มีคนเอาตู้เย็นมาส่งหื้อกับเปื้อนคนข้างบ้าน โอ้ น้ำหวานนี่ก็อยากได้ตู้เย็นแหมแล้ว ปี้หนานก็บอกว่า โอ้ ตู้เย็น เนาะ ก๋านตี้ว่าน้ำหวานนั้นเยียะของกิ๋น ป๋าทู ป๋ามันเน่า แล้วปี้หนานว่า โอ้ บ่เยียะละ ของกิ๋นมันบูดมันเน่า บ่ดีกิ๋น กิ๋นไปก่ะ กิ๋นไป โอ้ นี่นะ สูเขาประเดี๋ยวนี้นะ ข้าได้ตู้เย็น ถ้าได้ตู้เย็นเนี่ย ของนี้มันคงจะบ่บูดบ่เน่า หื้อกิ๋นได้หลายวัน วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย ทีนี้เนี่ย ก็ปี้หนานก็ไปกู้หนี้ยืมสิน เอาตู้เย็นอะหยังมาแหม โอ้ อันเก่าก็ส่งบ่ป๊น อันใหม่ก็มาแหม โอ้ มีสะปะสะปัน ศรัทธาญาติโยมตังหลาย แล้วทีนี้เนี่ย น้ำหวานก็ยังบ่ฮู้จักแหมกำว่าพอเตื้อ หันเปิ้นขี่รถเครื่อง แม่นๆๆๆ โอ้ กะนี้ก็อู้กับปี้หนาน ข้าหันคนอื่นมีรถเครื่องเนี่ย ไปตี้ไหนมันก็ง่าย ข้าก็อยากได้รถเครื่อง ศรัทธาญาติโยมตังหลาย โดยก๋านเอาคะแนนสงสารแห่งความไห้ โอ้ ปี้หนานนี่ปอหัวบ่ได้เข้าฮูป เซาะสตางค์ปอบ่ตัน จ่ายก้าหนี้ก้าสิน น้ำหวานก็มาอ้อนมาออกแหม โอ้ ปี้หนานก็ว่า บ่าเดี่ยวนี้สูจะเอาอะหยังแหม ข้าเนี่ย เยียะก๋าน อิดหินต๋ายเนี่ย สตางค์ปอบ่ใจ๊บ่จ่ายบ่ตันหยังสักอย่าง ต๋อนหลับปอบ่ดีเนี่ย ไหนจะหนี้จะสิน สูเขาสั่งมาติ๊กๆ สั่งความมาติ๊กๆ ข้าเป๋นหนี้ เฮ้ย น้ำหวานก็บอกว่า ฮะ บ่าเดี่ยวนี้สูเขาขึ้นกำข้ากา เฮ้ย ปอใจ๋เว้ย ก็เลยปี้หนานว่า ปอ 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 บ่ต้องเอาอะหยังสักอย่างละ ขออันนี้เก่าหื้อมันป๊นๆ ไปก่อน ปี้หนานคำอดบ่ได้ ฮะ บ่าเดี่ยวนี้ สูขอบ่ตวยใจ๋ข้า ตวยใจ๋หยัง ก็ได้ทำร้ายน้ำหวาน เต้นตั้งน้ำหวาน เฮ้ย บ่อยู่แล้วเว้ย บ้านน่ะ สูไปเซาะระบายอารมณ์ดีกว่าเว้ย ศรัทธาญาติโยมตังหลาย เรื่องนี้เนี่ยก็เป๋นสิ่งตี้จะหันได้ว่าความบ่ฮู้จักพอของน้ำหวาน มันก็เลยเกิดแห่งกำว่า มันก่อหื้อเกิดแห่งความบ้านแตกสาแหรกขาดนั้นเกิดขึ้น และมันสามารถก่อหื้อเกิดแห่งความเดือดร้อนต่อบุคคลรอบข้าง นี้เป๋นสิ่งตี้ผู้คนเฮานั้นก็ลองพิจารณาและสังเกตหันกั๋น อะหยังก็ต๋ามโยมป้อโยมแม่ ถ้าว่าเฮาฮู้จักพอ กำกำเดียวเนี่ย มันก็ก่อหื้อเกิดแห่งความสุข โยมป้อโยมแม่ อย่างกับว่า เฮา เปิ้นมีอะหยัง มีครอบมีครัว แต่เฮามีก๋ำลังตี้เฮาหาได้เพียงเต้าอี้ เฮาก็คงจะใจ๊เพียงพอประมาณนั้นไป กำว่าพอ พอประมาณ ก็คือกำว่ามัชฌิมปฏิปทานั่นเอง ต๋ามหลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า โยมป้อโยมแม่เฮาก็ลองดูสังเกตกั๋น แม้กระทั่งอากาศฮ้อนมากเกินไป ใผก็บ่ชอบ หนาวเกินไป ใผก็บ่ชอบ ฝนตกตึงวัน ใผก็บ่ชอบ คนเฮามันก็ชอบกำว่าพอ พอประมาณ อะหยังมากกว่าพอ มันก็ก่อหื้อเกิดแห่งความรกรุงรังนั้นเกิดขึ้น เอาอันนั้นมาใส่ เอาอันนี้มา ซื้ออันนั้นมา ซื้ออันนี้มา ถามว่าเฮาจะใจ๊สักกี่ครั้ง มันก็อยู่ประมาณสักหนึ่งครั้ง สองครั้ง สามครั้ง ต่อจากนั้นเฮาก็เก็บ เวลาเฮาจะใจ๊ เฮาไปเซาะค้นคว้าหา เนี่ยแหละเป๋นสิ่งตี้ผู้คนเฮานั้นกล่าวหันได้ว่าความว่าพอ มันก็เป๋นสิ่งตี้ทำหื้อคนเฮานั้นมีความสุขได้เกิดขึ้นเช่นเดียวกั๋น แต่ความว่าไม่พอ มันมีเต้าใดมันก็ตึงบ่ปอ ศรัทธาญาติโยมตังหลาย วันนี้มีเงิน 100 ก็อยากจะได้ 500 มีเงิน 500 ก็อยากจะได้ 1000 มี 1000 ก็อยากจะได้ 10,000 มันก็บ่ฮู้จักกำว่าปอ อย่างกับเศรษฐี ศรัทธาญาติโยมตังหลาย เศรษฐีเขามีเงิน 100 ล้าน 1,000 ล้าน ถามว่าเขาฮู้จักปอก่อ บ่มีกำว่าฮู้จักปอ อยากจะได้เป๋นล้านๆ บ่ต้องไปอู้หลักสิบหลักซาว แต่ผู้คนอย่างกับโยมป้อโยมแม่ตี้ฮับฟัง เฮาจะหันว่าเงิน 100 ของเฮานั้นมันมีค่า แต่เป๋นเศษสตางค์ของเศรษฐี นี่แหละเป๋นสิ่งตี้ผู้คนเฮานั้นก็จะหันได้ว่าความว่าไม่ฮู้จักปอ มันบ่มี แต่เฮาจะทำอย่างใดหื้อเฮาฮู้จักปอ มันก็เริ่มจากต้นตั๋วของเฮาเอง ก็คือหื้อเฮาพอใจ๋ในสิ่งตี้เฮามี ยินดีในสิ่งตี้เฮาได้ อันนี้ก็อู้มาปอสมควรเนาะ ธรรมข้อเดียวเด้อ โยมป้อโยมแม่ เอาละ ก็เป๋นเวลาตี้เปิดสายหน้าไมค์ 063 163 9950 063 163 9950 โทรเข้ามาได้เด้อ 063 163 9950 063 163 9950 ริญพร เจ้า ไหว้สาเจ้าต้านพระครู โยมฟังอยู่เน่อ เจ้า เมืองฝางเนาะ เจ้า ไหว้สาเจ้าต้านพระครู โยมฟังอยู่เน่อ เจ้า แม่ไปรีวิวอยู่เน่อ อยู่เมืองฝาง แจ้งหัวลินเจ้า แจ้งหัวลินเนาะ เป๋นอากาศ เจ้า ชัดเจนดีเจ้า ชัดเจนดีเจ้า เจ้า บุญรักษาเน่อแม่เน่อ อ้าว โทรเข้ามาได้ แม่ เจริญพรแม่บัว เจ้า เมินแล้วโยมแม่บ่ได้ฟังอันต้านพระครูว่านิยายเรื่องนี้ ปี๋หน้านี่จะย้อนสุมานั่นกั๋นเนาะ เจ้า เจ้า สุมาเต๊อะ ก็ยังคนเฒ่าบ้านนานี่เหาะ เปิ้นรวยเนาะ ลูกเปิ้นอยู่สหรัฐ เป๋นครูบาอาจ๋ารย์เนาะ อันเปิ้นก็รวยนะ แล้วก็เล่นเลขงวดเนี่ย เสี้ยง 5,000 6,000 5,000 6,000 ลูกเต้าก็ว่าอย่างหื้อมันได้ ผลสุดท้ายก็ต๋ายเนี่ย ต้านพระครู ได้เตียวไหนหื้อผืนก็ถุงน่องเหียข้าง หลับต๋ายเมื่อคืน บ่มีใผฮู้สักคน ว่าเป๋นญาติเดียวกับอี่แม่เนี่ย ก็รวยนะ รวยขนาดบ้านก็เป๋นห้างนี่แหละ สองหลังอยู่ โอ้ ก้าจะเป๋นล้านสองล้านมันก็ นั่นน่ะ เปิ้นว่าคนบ่ฮู้จักปอนะ ลูกก็ว่าบ่ได้อี้นะ ว่าหื้อก็โขด แล้วก็ต๋ายก็ ฮ้อย ก็ดูอยู่ ตำรวจเปิ้นบ่ตันมาพิสูจน์เนาะ อี่แม่ก็ขึ้นไปหาหลานบน อาจ๋ารย์บนเนาะ แกก็ยาหอมเหียเพ้อ ว่าตี้แกจะลุกมากิ๋น แกก็พยายามขนาดน่ะ กดหาคนนั้นคนนี้ มันบ่ แกกดแล้วแกมือแกบ่มีแฮงเนี่ย เต้าปอ 10 โมงเนี่ย วันปี๋ใหม่พอดีเนี่ยลูกเอ๋ย ปี๋ใหม่สิ้นปี๋เนี่ย ก็ไฟกระพริบตี้แกเปิดปี๋ใหม่ เอ๊ะ มันจะใดวันนี้ไฟกระพริบก็บ่ดับ อันไฟห้องแกก็บ่ดับ ก็ปากั๋นโทรไปหาผู้กองกั๋น ผู้กองเป๋นหลานเขยเนาะ เจ้า ไปกับผู้กองก็มา โอ๊ย อี่นาเอ๋ย อี่ป้อต๋าย แล้วก็อี่หลานเปิ้นนะ ลูกเปิ้นเป๋นปี้อ้าย และอี่น้องตี้ไห้นั่นมันเป๋นน้อง หงส์นี่ก้า อี่แม่มึงจะไห้จะหุยหยังไป บ่เหลียว อ๋อ เฮ้ย อ้ายจะต๋ายละ ต๋ายวุ้ม ต๋ายเว้ย เออ ก็บ่ต๋ายก็ต๋ายแล้วไปก่ะ อันจะไปใก้ๆ เปิ้นเตี้ย รอตำรวจก่อนอี้เนาะ เจ้า โอ้ ก็รอ เจ้า อี่แม่ก็อู้ ถามครูฟังว่า เออ มันเข้ากับนิทานเรื่องนี้เต๊อะเน้อ อี้เนาะ ปี๋หน้านี่มาต๋ายย้อนสุมาเนี่ย ตู้เย็นหื้อก็บ่ปอ ทีวีหื้อก็บ่ปอ ก็จะเอาติ๊กๆ อี้แน่ เจ้า นมัสก๋านเน้อเจ้า มีหยังก็โทรหาแม่เน้อลูกเน้อ เจ้า แม่ก็จะร่วมทำบุญตวยเตื้ออั้นเนาะ เจ้า บุญรักษาเจ้า แม่บัวเงา อำเภอเทิง 0631639950 วันนี้ตางเฟซบุ๊กมีแม่จันเพ็ญ คำโพธา อนุโมทนาตวยเด้อแม่เด้อ ใผจะโทรมา 0631639950 เจริญพรแม่บัวบูน นมัสก๋านนะพระครู วันนี้ละครยาวละ แม่ก็ว่าตะคืน เออ เป๋นเทป ต้านพระครู ตะคืนพระอาจ๋ารย์อภิวัฒน์ก็ออกเนาะ น่ะ จ้ะ ยาวอะ เออ ไปไหนเหียก้า อันนี้แม่ก็ไปงานขาวดำปิ๊กมาปวดเนื้อปวดตั๋วนะ อาก๋านอี้นะ น่ะ ครับ อากาศมัน ครับ บด เออ น่าฮักษาตั๋วดีๆ เน่อ บ่ใค่สบายนะ เจ้า เจ้า แม่นละ อ้อ เจ้า แม่หื้อก๋ำลังใจ๋นะเจ้า สาธุเจ้า เป๋นโรค เจ้า นะแม่ บ่าเดี่ยวเนี่ย นั่นเนาะ โรคซับจ๋างบ่าเดี่ยวเนี่ย เออ หั้นน่ะ หั้นน่ะ แม่ก็เป๋นนะ น่ะ เจ้า แม่ต้องเฒ่าเหรอว่าอาจ๋ารย์ก่ะ อาจ๋ารย์หนุ่มอยู่ลูก บ่เป๋นหยังเตื้อ เออ เออ โรคประจ๋ำ อดเอาไว้ อดเอาไว้งานน่ะวัน เจ้า บุญรักษาเด้อ วันตี้ 6 ไป เจ้า วันตี้ 6 วัดป่าลาน เปิ้นมีงานสรงน้ำพระธาตุเจดีย์เดือน 6 เป็งเนาะ เป๋นวันมาฆบูชาตวย อ้อ โทรเข้ามาได้ 0631639950 0631639950 0631639950 ก๋ำลังจะเอิ้นป้อหนานพอดีเหมือนกั๋น ขอกราบแทบไต้ไหว้สาในเมตตาธรรมท่านเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ ท่านพระคุณเจ้า เจ้า ท่านพระคุณเจ้า ตัณหานี่มันตึงนัก นักเหลือแม่น้ำ มันบ่ยอมแก่ มันหนุ่มตลอดอะ สังขารอย่างอื่นเปิ้นแก่หมด เขี้ยวเปิ้นก็หล่อน ผมเปิ้นก็หงอก หัวเข่าเปิ้นก็คอน เนื้อหนังมังสังเปิ้นหุด เปิ้นหู่ เปิ้นเหี่ยวหมดหมด ตัณหามันบ่ยอมแก่ มันอยู่ตี้เก่า ไปโตยใจ๋มันนักแต๊ก็บ่ได้ เขาว่าบ้านปอเมืองปอมันตึงบ่มีว่าท่านเจ้า นั่นน่ะ มันคือจะเอากู้สิ่งกู้อัน มันคือสนองตัณหาตั๋วเก่า ท่านพระคุณเจ้า โอ้ ถ้าไปต๋ามใจ๋มันนี่ เอ้า เป๋นหนี้เป๋นข้าวหมดแล้วเนาะ โอ้ ท่านพระคุณเจ้าน่ะกะ มันหาม่วนแต๊ตัณหา แต่ว่าตี้หาบ่ตันน่ะกะ ท่านพระคุณเจ้า เป๋นตุ๊กข์ย้อนน่ะ บ่ได้หลับดีนอนดี ท่านพระคุณเจ้า กึ๊ดนัก สิ้นเดือนมาก็ต้องได้ใจ๊ได้จ่ายเปิ้นท่านเจ้า อะหยังกับตุ๊เจ้าตี้จะกึ๊ดแป๋งหั้นแป๋งนี่กะ โอ้ ก็คนก็มาถาม เพราะว่าเป๋นใดจะเป้ยหลวงพ่องบ้านเฮา ก็ โอ้ย ตุ๊เจ้ามันมีสตางค์อะ มันไปจ้าง ไปฮับจ้างฮับจ้องอะหยังตี้ไหนเนาะ แต่ก่อนมีคนคนนึ่ง บ่เอ่ยจื้อเปิ้น แม่ ครับ เฮาแป๋งศาลาพิกุลทอง แม่ใดก็มาถามป้อยหลวง แม่ใดว่าจะมีป้อยหลวงนี่ ท่านพระครู เฮาก็บอกว่า บัดเดี๋ยวนี้อี่ป้อฮอมแต่ใดจะป้อยหลวงเนี่ย จะฮอมแต่ใด คนตี้ถามนะท่านเจ้า ฮะ มันบ่ตะใด คนตี้ถามนะมันบ่ตะใด อะตี้เปิ้นบ่ถามนะ ก๋ำลังศรัทธาเปิ้นแก่กล้า ท่านพระคุณเจ้า ครับ ตี้ถามแต่บ่ได้จะแล้ว บ่ได้จะเสร็จนั้น บ่ตะใด ถามเอาเปิงไปหั้นนะท่านเจ้า ตอบเลยว่า เออ ฮอมตะใดอะ ถ้าฮอมสักแสนสักล้านนี่ก็หื้อปันป้อยหลวงหน่อยเนาะ ครับ มันบ่าเดี่ยวท่านพระคุณเจ้า สร้างวัดสร้างวาเพื่อหื้ออำนวยความสะดวกหื้อกับศรัทธาครับ มันเป๋นต๋ามยุคต๋ามสมัยเปิ้น ถ้าพระสงฆ์ อันครูบาพระสงฆ์ ตุ๊เจ้าเปิ้นบ่กึ๊ดบ่สร้าง ก็จะว่าหื้อเปิ้นแหมเมาะ ผ่อวัดเหนือวัดใต้เปิ้นกึ๊ดล้ำตังสร้าง วัดเฮาเนาะบ่กึ๊ดหยังแหมเมาะเยียะ มันจะใดก็บ่ดีท่านเจ้า เป๋นต๋ามยุคต๋ามกาลเปิ้นแล้วครับเนาะ เปิ้นแป๋ง เฮาก็จะเป๋นเจ้าแป๋งตวยเปิ้นไปหั้นนะท่านพระคุณเจ้า ตี้จริงก็อำนวยความสะดวกหื้อกับศรัทธานะ เป๋นหนี้เป๋นสินเปิ้นก็ ตุ๊เจ้าก็บ่สบายอกบ่สบายใจ๋ ละสังขารไปแล้วก็ตึงบ่ได้เอาหยังไปตวย ลูกหลานก็ตึงบ่ได้สืบแตน อันมรดกหยังสักอย่างนะ เป๋นของวัดของวาของศรัทธาหมด ท่านพระคุณเจ้า ถ้าตุ๊เจ้าหลวงประกาศ โอ้ หลังคาละ 500 500 ตุ๊เจ้านี่มันบ่ฮู้อะหยังกา อะหยังน้อยก็ประกาศ อะหยังน้อยก็ประกาศเนี่ย แล้วเปิ้นหัวอกตุ๊กหลวงท่านเจ้า ถ้าเอาศพสุมาจะเอางานขาวดำมาไว้วัด ของอะหยังเนาะ จะเอาออกมาหมด เอามาแลมีไหน เอามาใจ๊เอาของดีๆ วัดอื่นเปิ้นมี ตี้วัดเฮายังบ่มี ก็เวลาเปิ้นเก็บสตางค์หอม เอาหยังมาล้ำมาเหลือ มีเต้าใดก็ใจ๊เต้าอั้นอะกา แต่ตัดของตั๋วนี่เอาดีๆ หมด แต่คนเอาเปรียบเปิ้นนะท่านเจ้าเนาะ เจ้า เจ้า ครับผม กราบแทบใต้ไหว้สาในเมตตาธรรมท่านเจ้าเนอะ ด้วยความเคารพอย่างสูงครับ กราบไหว้สาครับ ป้อนาสายัณนี่หัวอกตุ๊เจ้าหลวงเก่าเนาะ เอา โทรเข้ามาได้เด้อ 0631639950 หอมเอาหอมกระดักไว้หั้นกะเนาะ 0631639950 อนุโมทนากับคุณโยมวาสนา กันทวีเด้อ ตี้ฮับฟัง 0631639950 5 โมง 55 นาที จะคืนเวลาหื้อตังสถานีเนาะ เพราะว่าช่วงนี้ตังวัดตังวาก็มีงานปอยหลวง กู้เตื้ออาจ๋ารย์ต้านพระครูจะเปิดสปอตเนาะ ก็ส่วนตั๋วตุ๊เจ้าจะแป๋งศาลาก็บอกหื้อกับโยมป้อโยมแม่ก็เกรงใจ๋นะ เกรงอกเกรงใจ๋เนี่ย สตางค์คนเฒ่าก็บ่ใจ้มี รอก้ากิ๋นเงินเดือนผู้สูงอายุเนาะ อนุโมทนาบุญเน่อ 0631639950 หายไปไหนกั๋นหมดเนาะ ก่ำลังกิ๋นข้าวกิ๋นน้ำกั๋นก้า เจริญพรแม่วลี ยังไม่ได้ทำเลยกับข้าว ไม่รู้จะทำอะไรกินอาจารย์ แม่ กินข้าวเปล่า ปิดวิทยุ ปิดวิทยุก่อน ฮะ กินข้าวเปล่าๆ ดูบ่ ก็แล้วแต่โยมแม่กะ ฟังเขาคุยก็สนุกดีแล้วอาจารย์ ไม่ต้องโทรหาก็ได้ เออ จ้ะ อาจารย์เทศน์วันนี้ดีมากเลยอะ โอ้ เรื่องเนี้ย ก่อนนั้น เรื่องไม่รู้จัก เรื่องไม่รู้จักพอนี่นะ โอ้โห สุดยอดเลยอาจารย์ จ้ะ อาจารย์อาบน้ำยังจ๊ะ ก็ไป ยังละมั้งน่ะ อาบน้ำ อู้วิทยุปรับออบวับเนี่ย โทษ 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 โทษจ้า จ้ะ ดูแลตัวเองดีๆ เนาะอาจารย์เนาะ จ้า บุญรักษา แม่วันดีเนาะ จ้า สวัสดีจ้า จ้า เอ้า โทรเข้ามาได้เน่อ 0631639950 อู้เล่นกั๋นมาได้เน่อ แม่วลีเป๋นกู้เคียวคนใหม่เนาะ 0631639950 0631639950 เจริญพร ไหว้สาพระอาจารย์เจ้า แม่วัน จ้ะ แม่เหียง อ๋อ แม่วันกา โอ้ บ่ได้ยินเสียงคน แม่วัน ขอปิดวิทยุหื้อลูกตู้ก่อนได้ก่อ ปิดก่อนได้เจ้า ปิด ปิดกำ ปิดกำ เจ้า มันวิ่งวิ่งว่องว่องเฮ้ย เจ้า ดีละ เจ้า เป๋นใดพ่อง สุขสบายดี เจ้า อาจารย์เน่อ เจ้า เจ้า ก็มันก็หายใจ๋อิดหอบอยู่นะอาจารย์ อ๋อ เจ้า ธรรมดานะ เจ้า ลูก หาอาจารย์อยู่ อาจารย์แข็งแรง แข็งแรงเน่อ เจ้า แม่เอาใจ๋จ้วยอยู่เน่อ เจ้า ก็เป๋นก๋ำลังใจ๋หื้อแม่วันตวยเน่อ เจ้า ไหว้สาเจ้า บ่ได้ยินเสียงจัดเมินเนาะ ฟังกั๋นก่อกู้วันน่ะ ฟังเจ้า เจ้า บุญรักษาได้แม่ เจ้า ไหว้สาเจ้า 0631639950 0631639950 เจริญพร แม่ขอปิดวิทยุก่อนเน่อ ครับ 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 เออ ป้อก๋า เจ้า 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 ครับ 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 ป้อปิดวิทยุก่อนเน่อ มันเสียงมันก้องกั๋นเจ้า ครับ ครับ เจ้า ท่านครับ เจ้า ท่านครับ ว่าจะใด ผมขอถามหน่อยนะครับ ว่า ถามหน่อยเดียวบ่ได้ครับ ว่าเลย ว่าเลย ว่าตี้ผมอยู่ทุกวันนี้นะครับ เจ้า ผมอยู่แบบอัน ไอ้ ก็เรียกว่าอะไร ไอ้ เขาเรียกว่า อยู่กับลูกกับหลานทุกวันนะครับ แล้วผมขอถามเจริญท่านนะครับ เจ้า ว่าผมอายุ 70 แล้วนะครับ เดี๋ยวนี้ เจ้า เจ้า ผมจะอยู่กับลูกกับหลานผมไปแหมกี่ปี๋บ่ฮู้นะครับ แต่ว่า ผมขอ อยู่ด้วยลูกด้วยหลานผมไปอีกระยะนึ่ง โดยตี้ผมบ่ต้องทำบาปทำกรรมหยังสักอย่างครับ แล้วผมจะทำยังไงครับท่าน ก็รักษาศีลห้าก่อป้อ เจ้า อ๋อ รักษาศีลห้า เจ้า ฮักษากาย ฮักษาวาจา ฮักษาจิตใจ๋ของเฮา สำรวมกาย ครับผม สำรวมวาจา สำรวมใจ๋ของเฮาเนาะ ก็คือ ครับ หมายถึงคำว่าไม่คิดชั่วทำชั่ว แล้วก็อยู่เป็นสุข นั้นก็คือการรักษาศีลนั่นเอง เจ้าเนาะ ครับ ครับ คือท่านครับ ผมก็ทำมาจ๋นหมดละ ทั้งดีพ่องบ่ดีพ่อง แต่ต๋อนนี้ผมสำนึกได้แล้วครับ ขอบคุณ สำนึกได้ตอนนี้ดีกว่าไม่สำนึกเสียเลยเนาะ สำนึกตี้ว่า ผมคงจะบ่ทำชั่วแหมต่อไปแล้วครับ เจ้า เจ้า ดีแล้ว ดีแล้ว เจ้า ผมจะอยู่กับลูกกับหลานผมเนี่ยครับ เจ้า อนุโมทนาป้อ ตี้หันธรรมเนาะ ดีแล้ว ดีแล้ว ครับ เป๋นก๋ำลังใจ๋หื้อเด้อ ทำดี เจ้า ทำดี ฮักษา สำรวมวาจา สำรวมกาย สำรวมจิตใจ๋ ความกึ๊ดของเฮาหื้อดีเนาะ ครับ เจ้า ถึงแม้ว่า ท่านครับ ถึงแม้ว่าผมจะอยู่อีกบ่กี่ปี๋ แต่ผมก็พอใจ๋แล้วครับ เพราะว่า เจ้า ผม เจ้า ได้ทำแค่นี้ผมก็พอใจ๋แล้วครับท่าน เจ้า บุญรักษาป้อ ป้ออยู่ตี้ไหนนี่ อยู่แม่โจ้ครับ อ๋อ อยู่แม่โจ้ดีละ เจ้า สันทรายครับ อำเภอสันทราย เจ้า บุญรักษาเด้อป้อเด้อ ครับผม ครับ อ้าว ใผจะโทรมาแหม เดี๋ยวจะคืนเวลาหื้อตางสถานีวิทยุ วันพรุ่งนี้เฮาก็มาอยู่กั๋นใหม่เนาะ 0631639950 0631639950 เอาละ โยมป้อโยมแม่ บ่มีใผโทรมา ขอคืนเวลาหื้อตางสถานีวิทยุเด้อ กู้เตื้ออาจ๋ารย์ต้านพระครูมีสปอตเปิดเนาะ ขออนุโมทนาบุญกับโยมป้อโยมแม่ตี้ฮับฟังกั๋น ขอบุญกุศล คุณพระศรีรัตนตรัย ปกปักรักษาหื้อโยมป้อโยมแม่ มีอายุมั่นยืนยาว ปราศจากโรคภัยไข้เจ็บ มีสุขภาพแข็งแรงเน้อ อายุ วัณโณ สุขัง พลัง ขอร่วมยินดีกับความดีที่มี บุญบารมีทั้งมวลที่ทุกท่านทำมา ทุกกาลเวลา กรุณา ทำโลกสดใส ใจสุขสันต์ เบิกบานทั่วกัน ขอทุกท่าน ร่วมกันยินดี ขอเชิญทวยเทพและพรหมทุกชั้นฟ้า สรรพจิตชีวิตนานา ขอเชิญท่านมา ร่วมกันยินดี